మీ వీడియోస్లో టెక్స్ట్ కానీ ఇమేజ్ కానీ ఐకాన్ కానీ యాడ్ చేసినప్పుడు ఈ సౌండ్ వినిపించాలంటే ఎలా చేయాలి? సింపుల్గా చెప్తాను. ఎడిట్స్ యాప్ యూస్ చేసి డే 7 ఆఫ్ డిజిటల్ లీరా వీడియో ఎడిటింగ్ సిరీస్. ఎడిట్స్ యాప్ ఓపెన్ చేసి ప్లస్ ఐకాన్ మీద క్లిక్ చేసి గ్యాలరీలో ఉన్న మీ వీడియోని ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేసుకున్న వీడియోకి ఇమేజ్ ఓవర్లేలో ఎలా యాడ్ చేయాలని ప్రీవియస్ గా చెప్పాను. సో అదే మెథడ్ లో ఇక్కడ యాడ్ చేస్తున్నాను. ఒకవేళ ఎవరైనా చెక్ చేయకపోతే వెళ్ళి చెక్ చేయండి. ఈ వీడియోకి ఇమేజ్ యాడ్ చేశాక దీనికి ఇప్పుడు సౌండ్ కావాలి. సో సౌండ్ ఎఫెక్ట్స్ అని కింద ఆప్షన్స్ లో ఉంటుంది. దాన్ని క్లిక్ చేసి మౌస్ క్లిక్ అని మీరు సెర్చ్ చేస్తే అక్కడ మీకు కొన్ని ఆప్షన్స్ వస్తే నచ్చిన ఆడియోని తీసుకొచ్చి మీ క్లిప్ కి 1 to 2 seconds లో యాడ్ చేసుకోండి. మోర్ టిప్స్ కోసం ఈ పేజ్ ని ఫాలో